ความแก่ชรา เป๋นของมาได้โดยฟรี อยากได้บุญกุศล ต้องรีบขวนขวายกระทำด้วยตนเอง ขอยกมือ 10 นิ้ว กราบนอบน้อมวันทา น้อมระลึกถึง ยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อม ยังพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อม ไหว้สามายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกตน ทุกองค์ มาด้วยความเคารพ มา ณ โอกาสนี้ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่านที่ติดตามรับฟังธรรมะยามแลง ทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ สถานีที่ตั้งวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้มีความมุ่งมั่นในการเผยแผ่ยังพระพุทธศาสนา ออกในนามคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย โดยตนตัวอาตมาพระครูไพศาลสุตตกร เจ้าอาวาสวัดทุ่งประเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ และแหมคืนนึ่งนั้น ถ้าเปิ้นได้เกาะลิงก์และส่งสัญญาณไป คือคลื่นธรรมะสีขาวชาวประชา โดยความเมตตาธรรมของท่านอาจารย์พระครูวิวัฒน์วัฒนะ พระครูวัฒนาวิกรม รองเจ้าคณะอำเภอดอยหล่อ ขอบคุณนะ มา ณ โอกาสนี้ แต่วานี้ก็ขออภัยกับโยมป้อโยมแม่ไว้โตยบังเอิญ มีตังคุณโยมตี้เปิ้นได้มาแอ่วหา ได้มาขอพร เนื่องในคล้ายวันเกิดของเปิ้น และร่วมทำบุญกฐินสามัคคีโตย ก็ขออภัยมา ณ โอกาสนี้ บ่ได้หลบหลีกไปไหน แต่เปิ้นมาไก๋ ก็จ๋ำเป๋นต้องได้ต้อนรับ โยมป้อโยมแม่ท่านผู้ฟัง วันนี้เป๋นสิ่งตี้เฮามาอยู่กับกั๋นในวันศุกร์ ซึ่งวันนี้นั้นก็เป๋นเดือนเกี๋ยง แรม 8 ค่ำ ก็ถือว่าเป๋นวันศีลวันพระ ตี้บางวัดนั้นหลังออกพรรษาก็ยังไปวัดอยู่ บางวัดนั้นก็บ่ได้ทำพิธีอะหยัง เพราะว่าคนส่วนใหญ่นั้นก็บ่ค่อยมายังวัดยังวากั๋น โดยสภาพสิ่งแวดล้อม ความเปลี่ยนแปลงของผู้คนและสังคมไปต่างๆ นานา แต่วันนี้ผู้รับฟังยังรายการวิทยุ ยังพระพุทธศาสนาแห่งนี้ ก็ถือว่ายกวัดมาไว้ตี้บ้าน เถิงบ้านเถิงจองเถิงยังตี้อยู่อาศัย จะนั่งฟังนอนฟังหรือจะทำอาหารก๋านกิ๋นก็ต๋าม เฮาเปิดวิทยุฮับฟังอยู่ตลอดจ๋นเถิงศรัทธาญาติโยม ตี้ก่ำลังขับรถขับราก็ต๋าม ก็ขอก๋านฟังน้ำฟังธรรมหรือว่าฟังคติกำอู้กำจ๋านั้น มันก่อหื้อเกิดคุณค่ามากมายมหาศาล และก่อหื้อเกิดสิ่งใหม่ๆ นั้นเกิดขึ้น ในวิถีชีวิตของคนเฮา แต่ถ้าว่าเฮาทำเป๋นคนน้ำล้นแก้ว หมายถึงกำว่าเป๋นบุคคลตี้บ่เปิดประตู๋ใจ๋ฮับฟัง มันก็คงบ่แทรกซึมเข้าสู่ปัญญาของศรัทธาญาติโยมผู้ฮับฟัง ฟังนั้นมีหลายประเภท ฟังแล้วเก็บ ก่อหื้อเกิดปัญญา ฟังแล้วบ่ได้เก็บ ก็เป๋นก๋านฟังผ่านๆ ไป บ่สามารถตี้จะจดจ๋ำได้ ฟังเอาม่วน ก็เซาะหาตี้มีความสนุกสุขเสริญกั๋น และบ่ได้สาระใดๆ ทั้งสิ้น นี่ก็มีก๋านฟังธรรมหลายสิ่งหลายอย่างเกิดขึ้น ศรัทธาญาติโยมทั้งหลาย วันนี้ก็จะอู้ในเรื่องราวซึ่งเป๋นคติธรรม สิ่งตี้ศรัทธาญาติโยมได้ฮู้ในสังคมต่างๆ นานา ก็คือในเรื่องนี้ วันนี้จะอู้ในเรื่องเกี่ยวกับกำว่า สอดฮู้สอดหัน บุคคลในสังคมของคนเฮานั้น มีต่างๆ นานานั้นเกิดขึ้น เถิงคนเฮาเกิดมาเป๋นคนเหมือนกั๋น แต่ต่างจิตต่างใจ๋ ต่างความกึ๊ดความอ่าน และเป๋นสิ่งตี้เฮาจะหันได้ว่า บุคคลผู้มีพฤติกรรมและนิสัย ในก๋านตี้ชอบเอาเรื่องราวของจาวบ้าน เอาไปโฆษณานั้นหื้อเปิ้นได้ฮับฟังกั๋น ในเรื่องนี้ศรัทธาญาติโยมทั้งหลาย ก็เป๋นสิ่งตี้เฮาจะได้ยกหื้อว่าสมมุติ เฮาจะบ่สมมุติจื้อใผ เฮาจะตั้งจื้อว่านาย ก นาย ข อย่างนี้เป๋นต้น ศรัทธาญาติโยมทั้งหลาย มีหั้นครอบครัวครอบครัวนึ่ง ลุง ก นี้เป๋นสิ่งตี้จะหันได้ว่าผู้คนทั้งหลาย ก็ฮู้ว่าลุงคนนี้เป๋นคนตี้มีปากสว่าน และเป๋นบุคคลตี้ชอบเอาเรื่องราวต่างๆ นานาของบุคคลอื่นตี้ได้รับความเสียหาย เปิ้นจะเก็บเป๋นความลับ โดยก๋านตี้บางครั้งบางคราว จะไปอู้หื้อใผได้ฮับฟังเน่อ จะไปอู้ใผฟัง อ้อ ลิ้นปันกั๋น แล้วก็เป๋นสิ่งตี้จะหันได้ว่า ลุง ก นี้ ชอบเอาเรื่องบ้านเหนือมาเล่าบ้านก๋าง เอาบ้านก๋างไปเล่าบ้านใต้ โฆษณาต๋ามร้านค้าต่างๆ นานานั้นเกิดขึ้น ในเรื่องความฉิบหายของเปิ้น มีครอบครัวนั้นครอบครัวนึ่ง ซึ่งมีสามี ก็คือครอบครัวของแม่ชอ อี้เนาะ ก็บังเอิญลูกสาวไปทำก๋านทำงานอยู่กรุงเทพฯ แล้วบังเอิญสามีจื้อว่านาย ง นั้นก็ได้เจ็บป่วย แล้วทีนี้ก็ได้บอกลูกสาวนั้นขึ้นมายังบ้านยังจอง เพื่อมาดูแลป้อ อุปัฏฐากป้อ ตี้ได้รับอุบัติเหตุ กระตี้นี้ศรัทธาญาติโยมตังหลาย ลูกสาวนั้นก็เป๋นสิ่งตี้จะหันว่า ลูกสาวจื้อว่า เอาสมมุติว่า จื้อว่าหญิง นางสาวหญิงคนนี้น่ะ ศรัทธาญาติโยมตังหลาย ก็ได้ปิ๊กขึ้นมาแล้วก็มีหมู่วัยรุ่น ตี้ชอบจะกลั่นแกล้งลุงกอคนนี้ว่าเป๋นคนตี้ปาก ชอบฮู้เรื่องราวแล้ว จะจ้างเอาขวัญนั้นไปเล่า และทีนี้เนี่ย ละอ่อนสองคนนี้เนี่ย เขาก็ฮู้ว่า แม่ของหญิงนี้เป๋นคนตี้มีความสวกโมโหร้ายต่างๆ นานานั้นเกิดขึ้น ก็เลยได้ป่อยข่าวว่า นี่นะ ฮู้ก่อว่าลูกสาวน้องหญิงน่ะ ซึ่งเป๋นลูกสาวของยายหยัง ลืมไปละ ของยายช้อยนี่ก็ได้เนาะ ถ้าเกิดเป๋นอักษรนี่ก็ยากกั๋นเด้อ ถ้าพาดพิงใผก็ขออภัย ลูกของยายช้อยเนี่ย ปิ๊กจากกรุงเทพฯ มาเนี่ย เป๋นท้องบ่มีป้อ โอ้ ศรัทธาญาติโยมตังหลาย เคนจะไปอู้ใผฟังเด้อ ฮะ ศรัทธาญาติโยมตังหลาย บังเอิญลุงกอคนนี้เนี่ย ก็ได้รับยินรับฟังกั๋น แล้วก็ได้ฟังแล้ว ทีนี้คนเฮานะ มันกิ๋นบอนก็ว่าจั่งใด มันคันปาก ในก๋านตี้บ่ได้สืบเรื่องราวต่างๆ นานา แล้วก็เอาไปโฆษณาในร้านค้าต่างๆ นานานั้นเกิดขึ้น เมื่อจากกระจายข่าว สูก็ฮู้ก่อ อิหยัง มานี่มาเนาะ มานี่ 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 ลูกอี่ช้อยเนี่ย อี่น้องหญิงเนี่ย มันลุกจากกรุงเทพฯ มา เขาว่าเป๋นท้องบ่มีป้อ โอ้ ศรัทธาญาติโยมตังหลาย ทีนี้จากปากคนยาวกว่าปากกา มันก็เลยสืบอู้สืบกั๋นมาแต๊กะ โอ้ มันต๊องได้กี่เดือนล่ะ โอ้ ข่าวนี้ก็ไปเถิงแม่ช้อย แม่ช้อยก็บอกว่า สูได้ฟังจากตี้ไหนมา ก็ลุงกอน่ะก็เป๋นคนอู้อะ ลุงกอปากหมา ศรัทธาญาติโยมตังหลาย ก็เลยเป๋นสิ่งตี้จะหันได้ว่าแม่ช้อยคนนี้ ก็ได้เกิดแห่งความโทสะนั้นเกิดขึ้นไปด่าว่า ไอ้กอ ฮู้ได้ใดว่าลูกกูมีต๊อง ใผอู้ ก็ละอ่อนสองคนน่ะ ตี้บ้านเฮาเนี่ย ไอ้มดกับไอ้คำน่ะกะ มันมาอู้จ๋ากั๋นว่า ลูกมึงมีต๊อง เป๋นต๊องบ่มีป้อ โอ้ จะมายปากเสียดีก้า อี้หนอ ฮู้ก่อ ตี้เขาขึ้นมาเนี่ย เพราะว่าป้อเขาบ่สบาย ล้มป่วย โอ้ ศรัทธาญาติโยมตังหลาย ลุงกอนี้ก็หน้าหงายเกิดขึ้น ทีนี้เป๋นสิ่งตี้จะหันได้ว่า บังเอิญคนเฮาเนี่ย บางครั้งบางคราวเนี่ย ฮู้ตี้ไหนก็ป่อยตี้หั้น มันเหมือนกับว่าบ่สามารถตี้จะเก็บงำในเรื่องของบุคคลอื่น และทำหื้อบุคคลอื่นนั้นเจ็บได้ มีนายหั้นอยู่คนนึ่ง นายคออีกก็แล้วกั๋น ศรัทธาญาติโยมตังหลาย นายคอคนนี้เป๋นคนตี้มีความขยันขวนขวายทำนาต่างๆ นานานั้นเกิดขึ้น แต่บังเอิญเขาทำนาอย่างสับเสร็จเรียบร้อย แล้ววันนั้นเนี่ย เขาไปเล่นก๋านพนันมา แล้วบังเอิญก็มาสวนกับลุงกอคนนี้ แล้วก็ได้ถาม ได้บอกหื้อลุงกอว่า เอาลุงโกก็ถามว่า ไปไหนมาเนี่ย ปิ๊กมาปอมืดปอค่ำ โอ้ ลุง ลุงฮู้แล้วจะไปบอกหื้อเมียเฮาเน่อ เฮาไปเล่นไฮโลมา บ้านใต้เขามีงานศพ ฮะ สมัยก่อนนั้น เฮาได้สตางค์ปัน ตางค์ปันสมัยก่อนนั้นคงจะมีค่าแปง แล้วนายคอก็ได้บอกว่า ลุง เฮาจะปันสตางค์ลุง 20 สตางค์ 20 สมัยนั้นก็เต้าหลายร้อยในสมัยนี้ ลุงจะไปอู้หื้อเมียเฮาฟังเน่อ โอ้ ลุงกอนั้นก็บอกว่า ได้ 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 เฮาจะบ่อู้หื้อใผฟัง หันก่อ โอ้ ศรัทธาญาติโยมตังหลาย ตกมาวันพูกเมื่อเจ๊า เมื่อลุงกอนี้เป๋นคนมีสตางค์ ก็ไปนั่งกิ๋นยังโอเลี้ยงตี้ร้านค้า หมู่แม่ก๊าก็ได้ถามว่า โอ้ ลุง วันนี้ฟุกอะหยังมาเนี่ย มากิ๋นโอเลี้ยงกาแฟเจ๊าน่ะ โอ้ เนี่ยก้า มีสตางค์ ไอ้คอหื้อเถิง 20 อัน ก็เลยได้กิ๋นเนี่ย กั๋นเดียวเหลือนี่ก็จะไปซื้อข้าวสาร ซื้อไข่ น้ำมันอะหยังไปไว้บ้านเนาะ ฮะ แล้วไอ้คอมันได้สตางค์ตี้ไหนมา โอ้ มันหื้อไปเล่นไฮโลศพบ้านใต้ปู้นก้า เนาะ ได้สตางค์มาเถิงปัน โอ้ ก็ศรัทธาญาติโยมตังหลาย ป้อก๊าคนนั้นก็ว่า ฮะ ไอ้คอนะกะ ได้สตางค์มา มันติดหนี้เฮาเถิง 100 ยืมได้เป๋น 3 เดือนยังบ่หื้อเตื้อ มันก็ดีละ เฮาจะไปตวย ศรัทธาญาติโยมตังหลาย ทีนี้เนี่ยเจ้าของร้านก็ได้ไปติดต๋าม ไอ้คอเอ้ย คอ เดี๋ยวคอก็ได้ตอบมา เออ ว่าจาใดอะ โอ้ เก็งได้สตางค์จากก๋านเล่นก๋านพนันมา หินโลยขนาด โอ้ จะไปอู้ดัง จะไปอู้ดัง เดี๋ยวเมียเฮาจะได้ยิน โอ้ บ่ได้ยินอะหยัง โอ้ ก็เนี่ยค่ะ หินติดหนี้อ้ายเถิง 100 อะ เป๋น 3 เดือนแล้วยังบ่จ่ายค่าของอะหยังเนี่ย โอ้ ไอ้คอนั้นก็ได้เอาสตางค์หื้อเจ้าของร้าน 100 เอาขี้ดอกไป เอาขี้ดอกมาแหม 5 บาท ได้จ่ายไป ทีนี้ศรัทธาญาติโยมตังหลาย เมียของคอนั้นได้ยินประก๋านเช่นนั้นแล้ว ทีนี้ก็โดนแห่งตวาดเกิดขึ้นมา ฮะ สูเขานี่บ่ดีบ่ดีกั๋น ไปเล่นไฮโลกั๋น ฮะ แล้วเอาสตางค์มีไหน สตางค์อะ มีไหน เอาไปซ่อนตี้ไหน เอามา เอามาหื้อหมด โดนเมียนั้นลิ้วหูเข้าบ้าน โอ้ย ฮะ เจ็บ มาเจ็บ เจ็บ แล้วก็ได้บุบหูตีต๋า โอ้ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้จะหันได้ว่านี่แหละ คนเฮามันต๋ายกับกำปาก แล้วก็เป๋นสิ่งตี้จะหันได้ว่า เมื่อคอนี้ได้ทะเลาะกับเมีย จ๋นได้ง้อเมีย หน้าปูดต๋าบวมก็ปิ๊กไปยังบ้านลุงกอ ลุงกอเนี่ย ลุงกอนี่ปากบ่ดี ปากหมา ฮู้อะหยังเนี่ย อู้จ๋าเนี่ย ผ่อละ เฮาเนี่ย โดนเมียเฮาตุ๊บตี๋หือตี๋ต๋าขนาด สตางค์ 20 นี่มีไหน เอามาคืนหื้อเฮา เออ ไปมีอะหยัง ซื้อข้าวสาร ซื้ออะหยังหมด เอาข้าวสาร เอาข้าวเหนียวเอามา ปอ เฮา แน่นอน แล้วก็ทีนี้ลุงกอแล้วก็บอกว่า เอายาใส่แผลก่อฮะ ยังเยาะเย้ยเปิ้นอยู่ นี่แหละศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่า พลังแห่งอำนาจแห่งกำว่ากำอู้ ลุงกอคนนี้เนี่ย ไปตางใดใผก็บอกว่ามาแล้วเน่อ ข่าวไทยรัฐมาแล้ว ก็เลยเป๋นสิ่งตี้จะหันได้ว่า อ๋อ เนี่ย บางครั้งบางคราว คนเฮา ถ้าเป๋นคนตี้ชอบนินทาคนอื่น สุดท้ายก็จะบ่มีใผคบค้าสมาคมนั้นเกิดขึ้น เอาละ ศรัทธาญาติโยมตังหลาย ต่อมาเฮาก็จะมาอู้พลังแห่งอำนาจ ศรัทธาญาติโยมตังหลาย พลังแห่งอำนาจ ตี้เป๋นสิ่งตี้บุคคลเฮานั้นได้หันแล้วว่า พลังแห่งอำนาจเนี่ย เป๋นสิ่งตี้สามารถตี้คนเฮานั้นแสวงหาหลายสิ่งหลายอย่างนั้นเกิดขึ้นได้ มีกำสุภาษิตของพุทธองค์บอกไว้ว่า นะโม ปุพพังคะมา ธัมมา มโนเศรษฐา มโนมยา ธรรมทั้งหลายมีจิตเป๋นใหญ่ มีจิตเป๋นหัวหน้า สำเร็จด้วยจิต กำกำนี้เนี่ย ศรัทธาญาติโยมตังหลาย นั้นก็หมายอู้เถิงกำว่าจิต จิตมันเป๋นธาตุฮู้ ซึ่งมันเป๋นตั๋วแห่งกำว่า มันมีหลายจื้อตี้ฮ้องกั๋น ก็หมายเถิงว่าธาตุฮู้ นั้นก็คือตั๋วแห่งกำว่าวิญญาณ วิญญาณ แล้วตลอดจ๋นเถิงมโน มีอยู่หลายตั๋วเหมือนกั๋น ศรัทธาญาติโยมตังหลาย พลังแห่งอำนาจจิตเนี่ย ถ้าเฮาอู้เถิงว่าจิตใจ๋ของบุคคลในเฮาเนี่ย แท้ตี้จริงแล้วเนี่ย ถ้าเป๋นอยู่ตั๋วของเปิ้นใหม่ๆ มันก็เป๋นสิ่งตี้มีความบริสุทธิ์นั้นเกิดขึ้น ถ้าบ่ได้ไปปรุงแต่งตางฝ่ายดีและฝ่ายบ่ดี มันก็อยู่ของมันนั้นด้วยความบริสุทธิ์นี้เอง แต่สิ่งตี้มันพัดพาเฮาไปนั้น จะคือเจตสิกนั้นก็คือก๋านปรุงแต่ง ตี้ตุ๊เจ้านั้นได้อู้ไปแล้ว ว่าอำนาจแห่งก๋านปรุงแต่งมันจะปรุงแต่งดี ก็เป๋นฝ่ายกุศล ถ้ามันปรุงแต่งบ่ดี ก็เป๋นฝ่ายอกุศล หมายเถิงก๋านกระทำชั่ว กุศลนั้นคือก๋านกระทำสิ่งตี้ดีๆ นั้นเกิดขึ้น แล้วมันมาจากไหนพ่อง ตี้เฮาเรียกว่าอารมณ์ อารมณ์มันก็มาจากแห่งกำว่าสิ่งตี้มันมีแห่งกระทบ หรือว่าผัสสะ นั้นก็คือหมายเถิงกำว่า ถ้ากระทบต๋า เฮาก็เรียกว่าจักขุวิญญาณ มันก็เกิดขึ้นอารมณ์ แล้วถ้าเจตสิกเข้าไปปรุงแต่งรูปนั้นพึงพอใจ๋หรือบ่พอใจ๋ ถ้าเฮาบ่ฮู้เท่าทัน ถ้าว่ามันบ่ปอใจ๋ มันก็ก่อหื้อเกิดแห่งโทสะ ตลอดจ๋นเถิงเสียงก็ต๋าม ถ้ามันมากระทบหูของเฮา มันก็เกิดแห่งกำว่าโสตวิญญาณ หรือว่าโสตวิญญาณ วิญญาณกับจิตเนี่ยก็คือเป๋นตั๋วธาตุฮู้ ก็คือตั๋วอันเดียวกั๋นนี้เอง ถ้าเฮาได้ยินเสียงสรรเสริญ เสียงยกย่อง เสียงชื่นชม มันก็ปรุงแต่งหื้อเฮานั้นมีแห่งกำว่าจิตใจ๋เฟื่องฟูเกิดขึ้น มีความอิ่มอกอิ่มใจ๋อย่างนี้เป๋นต้น แล้วก็ต่อมานั้น โยมป้อโยมแม่ ถ้าเฮาได้ยินเสียงทะเลาะด่าว่ากล่าว บางครั้งบางคราวถ้าเฮาบ่ฮู้เท่าทันมัน เฮาบ่มีสติก๋ำหนด มันก็จะไปปรุงแต่งแห่งก๋านโทสะ อาฆาตพยาบาทปองร้ายเกิดขึ้น นี่ก็คือเป๋นสิ่งตี้เฮานั้นยกตั๋วอย่างหื้อคร่าวๆ หื้อโยมป้อโยมแม่นั้นได้หัน ได้ดูว่าพลังอำนาจแห่งจิตใจ๋ของบุคคลเฮาเนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่า จิตกับเจตสิกนี่มันเป๋นของตี้เกิดร่วมกั๋น มันก็เหมือนกับเงาติดต๋ามตั๋วของบุคคลเฮา เฉกเช่นเดียวกั๋น ฉันใดก็ฉันนั้น ตลอดจ๋นเถิงกำว่าอำนาจ ถ้าว่าจิตใจ๋ของเฮา หรือว่าก๋านปรุงแต่งไปในตางตี้ไปต๋ามกระแสแห่งโลก กระแสแห่งโลกนี้มันมีวิวัฒนาการและมีก๋านเปลี่ยนแปลง โดยก๋านพัฒนา โดยปัญญาของมนุษย์ของผู้คนเฮา ปัญญาส่วนใหญ่ภายนอกนั้นเป๋นปัญญาโกตระ ในก๋านตี้แสวงหาซึ่งทรัพย์สินสมบัติและความเป๋นอยู่ ปัญญาตี้เอาชีวิตนั้นตั๋วรอด และเป๋นสิ่งตี้เฮาจะหันได้ว่าส่วนใหญ่มันก็ประกอบไปด้วยแห่งกิเลสตัณหาต่างๆ นานา แล้วเฮาก็เรียกว่าเป๋นปุถุชนคนหนาด้วยกิเลส และเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ถ้าว่าเฮาดำเนินชีวิตอย่างโลกุตระ โลกิยะของชาวโลก เฮาก็จะหันได้ว่า ถ้าว่าเฮาแสวงหาทรัพย์สินสมบัติโดยแห่งความว่าสุจริต บ่ผิดอาญาบ้านเมือง ดำรงวิถีชีวิตอย่างมีความตี้แสวงหาทรัพย์ในตางตี้ถูกต้อง ตี้ดี ตี้บ่ผิดกฎหมาย นั้นก็คือเฮาจะหันได้ว่าเถิงจะเป๋นอำนาจแห่งตัณหา มันก็นำพาในสิ่งตี้บ่มีโต้ษนั้นเกิดขึ้น แต่ถ้าว่าเฮาดำรงชีพชีวิตของเฮาตางโลกิยะนั้นในตางต้านตี้ผิด และเป๋นสิ่งตี้เรียกว่าทุจริต หมายเถิงกับว่าทำความชั่วอย่างเต๋มๆ นั้นเกิดขึ้น และเป๋นสิ่งตี้จะหันได้ว่ามีอวิชชาก็คือความปิดบัง เหมือนกับเมฆปิดบังแห่งพระอาทิตย์ บ่หื้อสาดแสงลงมา บางครั้งบางคราวคนเฮานั้นเกิดแห่งความหลง ตี้เฮาได้ทรัพย์สินสมบัติได้มาตางทุจริตเกิดขึ้น ผิดกฎหมายบ้านเมืองอาญาต่างๆ นานา เถิงจะมีทรัพย์สินมากมายมหาศาล แต่ความลับมันก็บ่มีในโลก มันก็จะต้องผิววันใดวันนึ่ง นี่แหละเป๋นสิ่งตี้บุคคลเฮานั้นก็ได้หันว่านี้ก็คือตางโลก แต่ถ้าว่าเฮาดำรงชีพชีวิตของคนเฮาอย่างสุจริตด้วยปัญญาและมีสติของตางโลก เฮาก็ได้ขยันขวนขวายและเฮามีสติอยู่ทุกเมื่อ ในก๋านตี้เฮาจะอู้ ในก๋านตี้เฮาจะทำ ในก๋านตี้เฮาจะกึ๊ด นี้ก็คือหมายเถิงกำว่านั้นเฮามีสติอยู่สม่ำเสมอ มันก็ปาหื้อเฮานั้นมีความเจริญตางด้านปัญญาเกิดขึ้น แต่คนเฮานั้นส่วนใหญ่ มันจะมีอวิชชานั้นมาปิดบังอยู่เสมอ และมันเป๋นสิ่งตี้เป๋นอำนาจ อำนาจของจิตตี้มันบ่มีรูปบ่มีร่าง เถิงบ่มีกลิ่นบ่มีรสใดๆ ทั้งสิ้น แต่ถ้าว่ามันโดนฝ่ายอธรรมก็คืออวิชชาตัณหากิเลสต่างๆ นานา ชักจูงนำพาจิตเหล่านี้ลงไปสู่ในตางตี้ต่ำ ในตางตี้เลวร้าย และเฮาก็บ่สามารถตี้จะฝืนกระแส เถิงฝืนเกิดขึ้นมาได้ มันก็ต้องใจ๊แฮงมากมาย เหมือนกับเฮาติดลมขี้เปอะต่างๆ นานา บางครั้งบางคราว เฮาจะจักแข้งจักขาของเฮานั้นก็ออกได้ยาก แต่ถ้าว่าบุคคลเฮานั้น เถิงเฮาดำรงชีพชีวิตของคนเฮาโดยสุจริตธรรมแล้ว ก็จะหันได้ว่า มลทิน วิถีชีวิตของคนเฮา เฮาทำก๋านทำงานมีเหื่อมีไคล เฮาก็อาบน้ำอาบท่าชำระร่างก๋ายของเฮานั้น มันก็สะอาดดีเวย และมีกลิ่นหอม ถ้าบังเอิญเฮาไปติดหล่มขี้เปอะ กว่าเฮาจะจักแข้งจักขาออกมาได้ ยากแสนยาก แล้วเฮาก็ไปชำระล้างเกิดขึ้น ถ้าวันแหมวันพรุ่งนี้ เฮาจะลงขี้เปอะนั้นหรือไม่ คนเฮาก็ตอบว่าไม่ลงแล้ว เพราะว่าเกิดแห่งความรู้เกิดขึ้น อำนาจแห่งจิตใจ๋เจตสิกเหล่านี้เนี่ย เป๋นสิ่งตี้เฮาก็จะต้องเรียนรู้ว่ามันมีอำนาจอะหยังพ่อง จิตใจ๋ของคนเฮามีอำนาจ ทุกสิ่งทุกอย่างสำเร็จตี้ด้วยจิตใจ๋ จิตใจ๋เป๋นประธาน จิตใจ๋เป๋นประเสริฐ ถ้าเฮาอยู่ในแห่งความดี ทำดี อู้ดี พูดดี มันก็คงจะบ่มีปัญหา แล้วเฮาลองมาดูอำนาจแห่งจิตก็คือ นึ่ง ก็มีอำนาจในก๋านกระทำ บ่ว่าจะเป๋นก๋านงาน ทำงานของอวัยวะใหญ่น้อยในร่างก๋าย จะเป๋นก๋านอู้ก๋านจ๋า ก๋านเคลื่อนไหว ก๋านสั่งงานต่างๆ นานาทั้งสิ้น ตี้อยู่ในร่างก๋ายของคนเฮา จะเป๋นสิ่งตี้เฮาจะหันได้ว่า มันก็บ่ต่างกับไป ต่างกับสรรพสิ่งต่างๆ นานา จะเป๋นรถยนต์ เรือ เครื่องบิน หรือยุทโธปกรณ์ต่างๆ นานา มันก็ต้องใจ๊แห่งกำว่า ต้องมีหัวใจ๋ของมันเถิงมันจะไปได้ คนเฮาก็เช่นเดียวกั๋น จะต้องมีจิตและเจตสิก เถิงมันจะขับเคลื่อนและสั่งก๋านงานนั้นไปได้ รถยนต์ มันก็จะต้องใจ๊หัวเครื่อง เป๋นองค์ประกอบสุดท้ายตี้จะขับเคลื่อนยานพาหนะนั้นไปได้ เครื่องบินก็เช่นเดียวกั๋น เรือยนต์ก็จะต้องใจ๊หางเสือเครื่องเรือยนต์ ถ้ามันบ่มีแล้ว เถิงเฮาพายไป แต่มันก็จะต้องโดนปัญหาอุปสรรคในแห่งกำว่า ลม หรือว่าทะเลอันมีคลื่น มันก็ยากลำบากนั้นเกิดขึ้น สิ่งเหล่านี้เป๋นสิ่งตี้จะหันได้ว่าทุกสิ่งทุกอย่างมาจากจิตหมด จิตกับเจตสิกทั้งหมดมีก๋านปรุงแต่ง นี่ก็คืออำนาจของมัน อย่างกับต๋นตั๋วตุ๊เจ้าได้อู้กับโยมป้อโยมแม่ นี้ก็มาอำนาจจากจิตเจตสิก และเป๋นสิ่งตี้บุคคลเฮาจะหันได้ว่า ต่อมาอำนาจของจิตมันยังมีอำนาจในตั๋วของมันเอง นั้นก็คืออำนาจในก๋านกระทำบุญ ทำบาป ทำสมาธิ ตลอดจ๋นเถิงขั้นฌานฌานสมาบัติต่างๆ นานา และมีอำนาจในก๋านแสดงอิทธิฤทธิ์ หรือว่าแสดงแห่งอภิญญา ตี้ก่อหื้อเกิดแห่งกำว่าทำลายอนุสัยกิเลสตี้มันอยู่ในขันธสันดาน หื้อมันหายและรอดป๊นจากก๋านเวียนว่ายต๋ายเกิด เป๋นสิ่งเหล่านี้ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าวิถีชีวิตของคนเฮาเนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่า เฮาจะทำอะหยังก็ต๋าม ถ้าเฮาทำบุญ มันก็จะเป๋นสิ่งตี้มีความสบายใจ๋ และก่อหื้อเกิดแห่งความปีติ ก่อหื้อเกิดแห่งความสงบจิตใจ๋นั้นเกิดขึ้น แต่ถ้าว่าเฮาทำบาป มันก็ก่อหื้อเกิดแห่งความเลวร้าย เกิดแห่งความเดือดร้อน เถิงบ่เดือดร้อนวันนี้ มันก็จะต้องเดือดร้อนวันหน้า แต่ถ้าว่าเฮาเป๋นคนตี้ได้หันหาตางแห่งความสงบสุขแห่งจิตแห่งใจ๋ จะเป๋นเข้าทำสมาธิ จะเป๋นสมถกรรมฐาน อันมีขณิกะอุปจารสมาธิเป๋นต้น ตลอดจ๋นเถิงเฮาจะทำวิปัสสนาหื้อฮู้แจ้งเห็นจริงแห่งกำว่ารูปและนาม ในร่างกายสังขารของคนเฮาเนี่ย ก็ด้วยจิตใจ๋ของบุคคลเฮานี้เอง ศรัทธาญาติโยมตังหลาย นี่ก็คือข้อตี้สอง มันมีในอำนาจตั๋วของมันเอง ต่อมาเป๋นสิ่งตี้เฮาจะหันได้ว่ามันมีอำนาจสั่งสมกรรม ศรัทธาญาติโยมตังหลาย จิตของคนเฮาเนี่ย ตราบใดถ้าเฮาบ่เข้าสู่พระนิพพาน มันก็จะมีก๋านเวียนว่ายต๋ายเกิด พบแล้วพบเล่า เพราะว่าจิตเฮานี้เป๋นตั๋วบันทึกทั้งดีและบ่ดี ทั้งบุญทั้งบาป ทั้งฌานอภิญญาต่างๆ นานา ตลอดจ๋นเถิงวิปัสสนาก็ต๋าม ศรัทธาญาติโยมตังหลาย เฮาก็ลองดูอำนาจแห่งก๋านสั่งสมกรรม เฮามาวิเคราะห์อู้จ๋ากั๋นแห่งกำว่าจิต จิตนี้เนี่ยมันเป๋นอมตะ มันบ่มีแห่งกำว่าวันต๋าย ถ้าตราบใดเฮาบ่เข้าสู่แห่งกำว่านิพพาน มันก็จะมีก๋านเวียนว่ายต๋ายเกิดอย่างนี้ พบแล้วพบเล่า บางครั้งเฮาก็เกิดเป๋นเตวดา บางครั้งเฮาก็เกิดเป๋นพรหม บางครั้งเฮาก็เกิดเป๋นมนุษย์ บางครั้งเฮาก็เป๋นสัตว์เดรัจฉาน บางครั้งเฮาก็ตกนรก เพราะอะหยังเล่า ก็เพราะว่าจิตเฮาเนี่ยเป๋นตั๋วบันทึกในสิ่งต่างๆ นานา ตี้เฮาจะฮ้องได้ว่า ตี้เฮาได้ฟังแห่งกำว่า สุวรรณ ดูรายชื่อ อย่างนี้เป๋นต้น ตี้เฮาเขาว่า ถ้าเป๋นทำดี ใส่หลาบเงินหลาบคำ ถ้าทำบ่ดีใส่หนังหมา อย่างนี้เป๋นต้น นี่ก็คือเป๋นสิ่งตี้เฮาจะหันว่าอำนาจของจิตมันเป๋นตั๋วสั่งสม ตั๋วบันทึก ในก๋านกระทำของคนเฮา แล้วบางคนบางท่านก็บอกว่า จิตบ่มีกำว่าวันต๋ายไปใจ้ใดอี้โล ก็ถ้าเวลาเฮาหมดลมหายใจ๋เนาะ แล้วจิตเฮามีตี้ไหน แท้ตี้จริงแล้วกำว่าหมดลมหายใจ๋ก็คือก๋านเปลี่ยนแปลง แห่งร่างก๋ายแห่งสังขารของคนเฮา เพราะว่าธาตุทั้งสี่ธาตุใดธาตุนึ่ง มันขาดตกบกพร่องและก่อหื้อเกิดแห่งขาดธาตุลม แล้วเฮาก็สมมุติว่าต๋าย แต่ดวงจิตของเฮานั้น มันก็จะวิ่งไปหาสิ่งตี้สิงสถิตใหม่นั้นก็คือไปเกิด ทันทีทันใด และอำนาจอะหยังตี้จะปาจิตไปดีและบ่ดี ก็คืออำนาจบุญกุศลกับบาป ซึ่งจะเป๋นตั๋วนำพาเฮาไป ถ้าเฮาทำสิ่งตี้ดีๆ มาก ถ้าเฮาทำบุญกุศล ยามเมื่อมีชีวิตอยู่ โอ้ เฮาเป๋นคนตี้เข้าวัดเข้าวา ทำบุญกุศล ทำจิตเป๋นสมาธิ ไหว้พระสวดมนต์ ก่อนหลับก่อนนอน ได้หื้อทานเต้าตี้เฮาทำได้ สิ่งเหล่านี้มันก็จะทำเป๋นสิ่งตี้จะทำหื้อเฮานั้น จะหันว่ามันบันทึกแล้ว และมันจะปาหื้อเฮานั้น นำไปสู่ตี้ดี ก็คือจิตดวงสุดท้าย ถ้าเฮาทำบุญกุศลอยู่มากมาย เฮาไหว้พระเจ้าจ๋นเฮานึกภาพว่าวิหารในวัดในวาของเฮามีพระพุทธรูป องค์พุทธปฏิมาแตนองค์สมเด็จพระสัมมาสัมพุทธเจ้า มีหน้าต๋าตี้ตางช่างนั้นได้ปั้นมาอย่างสวยงามนั้นเกิดขึ้น แปลว่าหลับต๋าก็หัน ศรัทธาญาติโยมตังหลาย อำนาจนี้มันก็จะนำจิตไปในตางตี้ดี บ่ต้องไปตกนรก แต่ถ้าว่าเฮาวัดก็บ่เข้า ตานก็บ่หื้อ แถมบ่ปอได้ไอ้หัวมดมาบิณฑบาตแถมแล้ว ศรัทธาญาติโยมตังหลาย สมมุติว่าเขานั้นชอบในก๋านโจนไก่ หรือว่าแลงมาก็ชอบกิ๋นเหล้า ภาพเหล่านั้นมันก็จะติดต๋า ติดจิตของเขานั่นเอง ก็สามารถตี้จะนำพาไปสู่ในตางนรกอบายภูมิเสียมากกว่า ต่อมาศรัทธาญาติโยมตังหลาย เมื่อเป๋นประก๋านเช่นนี้แล้ว เฮาก็มาผ่อวิบาก ก็คือผลแห่งกรรมนี้เอง ตี้เฮาบอกว่าทำดีได้ดี ทำชั่วได้ชั่ว อย่างนี้เป๋นต้น นั้นภาษาแห่งอภิธรรมก็ฮ้องว่า กุศลและอกุศล เฮาจะทำอะหยังมากกว่ากั๋นนี้เอง ศรัทธาญาติโยมตังหลาย ต่อมาก็คืออำนาจของจิตใจ๋ของคนเฮาเนี่ย เป๋นตี้ฮับอารมณ์ต่างๆ นานา อารมณ์นั้นมาจากไหน มันก็มาจากผัสสะ ผัสสะก็แปลว่าก๋านกระทบ กระทบอะหยังล่ะ กระทบยังประตู๋ตังหกเฮา ประตู๋ตังหก ต๋า หู จมูก ลิ้น กาย และใจ๋เกิดขึ้น บ่ว่าจะเป๋นอารมณ์อดีต อนาคต อะหยังก็ต๋าม ปัจจุบันก็ต๋าม มันก็ได้เก็บสะสม โดยจิตของเฮานั้นบันทึกไว้ แล้วมันได้ฮับอารมณ์ไว้ตังสิ้น แต่บางครั้งบางคราวศรัทธาญาติโยมตังหลาย บางคนบางท่านว่า ร่างก๋ายของคนเฮาเนี่ย ชำระอาบน้ำทุกๆ วัน บางครั้งก็หนนึ่ง บางครั้งก็สองหน บางครั้งก็สามหน แต่จิตใจ๋ของคนเฮานั้นบ่ได้ชำระ และเฮาจะชำระอย่างใด เฮาก็ต้องชำระในก๋านตี้เฮานั้นมีศีล รักษาศีล และเฮาเจริญสมาธิภาวนาปฏิบัติ และเฮาจะหันได้ว่า จิตใจ๋ของคนเฮาเนี่ย มันบันทึกสิ่งแล้วสิ่งเล่า ทั้งดีและบ่ดี เฮาก็บ่ได้ชำระมัน มันก็หมักหมมเกิดขึ้น และเฮาจะหันปรากฏเมื่อใดว่า จิตของคนเฮาเนี่ยมันหมักหมม ถ้าเฮาประพฤติปฏิบัติธรรม เมื่อเฮามีเวลาป่วย เมื่อเฮาได้ป่วย หรือว่าเฮาบ่สบาย เฮาจะนอนหลับยาก และก็เป๋นสิ่งตี้เฮาจะหันว่า มันก็จะเก็บกี้เก่ากี้เดิมทั้งอดีตและปัจจุบันและกังวลในอนาคต ศรัทธาญาติโยมตังหลาย มันเหมือนกับว่ามันก็กลับมาไปเสียทั้งหมด ทั้งดีและบ่ดี เปิ้นหลับกั๋นหมด เฮาบ่หลับ บ่ฮู้ว่ามันกึ๊ดอะหยัง ศรัทธาญาติโยมตังหลาย เถิงจะมีบุคคลข้างๆ บอกว่าจะไปกึ๊ดนัก แม่นละ เฮาบ่กึ๊ดนัก แต่มันมาต๋ามธรรมชาติ ตั๋วนั้นแหละเรียกว่า อารมณ์ตี้มันหมักหมม ถ้าเฮาอู้ไปแล้วก็คือ เหมือนร่างก๋ายเฮาบ่ได้ขัดขีจวีวานต่างๆ นานาเกิดขึ้น เอา นี่โยมป้อโยมแม่ก็ ถ้าใผมีโอกาสมีเวลา ก็ทำต๋ามตี้บอกเน่อ หมั่นชำระจิต ไหว้พระ ทำสมาธิ รักษาศีลกั๋นเนาะ เอาละ โยมป้อโยมแม่ วันนี้บ่ได้อู้ป้อหนานกำเดียว ป้อหนานขออนุโมทนาบุญงานกฐินก่อนเน่อ เดี๋ยวก่อนเนาะ มีผู้มาเพิ่มเติม จะขอประชาสัมพันธ์แหมรอบนึ่งเนาะ ก็คือมีตังยายจันดี ปรีแก้วเนาะ 300 บุญญา 300 บาท แม่สุพิชยา สายคำ 100 บาท แม่แสงเพ็ญ ปัญญา 100 บาท แม่อัชรา กุระเสน 50 บาท แม่วารี เกษมพันธ์ 500 บาท และได้ทำบุญซื้อตี้ดิน 2,000 บาท เพื่อทำบุญอุทิศไปถึงยังป้อแม่ และผู้บุคคลผู้อันเป๋นตี้ฮัก อันมีนามจื้อว่าป้อสุชิน แม่กริม โพแก้วใส ป้อกำธร เกษมพันธ์ นายเจิดรุ่ง แก้วจันทร์ แล้วก็มีแม่อารี สดับ 100 บาท แม่ศรีพันธ์ หิมาลัย 2,000 บาท ป้อหนานสายัณ สมทอง พร้อมครอบครัว 100 บาท แม่ชะม้อย แก้วดี ทำบุญอุทิศไปถึงยังป้อติ๊บ แก้วดี นายกอบคำ ปัญญามณี 200 บาท มาบ่ได้ปะกั๋น คณะครูโรงเรียนดีรกศึกษากรุงเทพฯ โดยก๋านนำของอาจ๋ารย์แม่ด็อกเตอร์กรรณิกา รังกสูตร 4,200 บาท และมีตางปี้สาวสมาวดี พร้อมด้วยนายฉันทวัฒน์ แก้วจันทร์ เจียงฮาย 500 บาท ขออนุโมทนาตวย เอาละ สุดท้ายก็จะต้องได้อู้จ๋ากับป้อหนานสายัณ วันนี้ตางเฟซบุ๊กอะ มีผู้ฟังหลายคน ขออนุโมทนาบุญตวยเด้อ ขออนุโมทนาบุญตวยตี้ได้ร่วมกั๋นฟัง มีตางน้าน้องคนเดิม ผู้ใช้เฟซบุ๊กจื้อว่า เมื่อมีทุกข์อย่าลืมธรรมะ ป้อหนานอินสม แม่ครูคัลยา ครับ คุณจนจรัสเนาะ ครับ ท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ แล้ว กราบไหว้สาครับ ท่านเจ้าครับ แล้วท่านพระมหา จื้อเล่นจื้อมดเด้อเนาะ ฮับฟังอยู่เถาะ มหาเปรียญประโยค 9 วัดพระธาตุศรีจอมทอง เอ้า ป้อหนาน เจริญพรเด้อ ครับ กราบไหว้สาท่านเจ้าด้วยความเคารพอย่างยิ่งครับ วันนี้ได้อู้เถิงอำนาจนะ ครับ ไหว้สาครับ เป๋นดังตี้ท่านเจ้าว่าไว้นะครับ คือจิตต้องเป๋นประธานทุกสิ่งทุกอย่างมาสั่งก๋านหื้อสิ่งต่างๆ ทำงานครับ แต่ว่ามันจะทำดีทำชั่ว มันก็อยู่ตี้ก๋านได้ฝึกจิต ก๋านตี้มีสติสัมปชัญญะ ถ้าเฮาบ่หมั่นขัดเกลา เฮาก็จะถูกกิเลสเข้าครอบงำ เพราะมันเป๋นเรื่องปกติธรรมดา เพราะจิตใจ๋ของคนเฮานี่ชอบหลิ่ง ชอบไหลไปทางต่ำครับ แต่ว่าถ้าฝึก จิตตี้ฝึกดีแล้ว ขัดเกลาดีแล้ว ย่อมบ่ทำสิ่งตี้มันชั่ว ย่อมทำแต่สิ่งตี้ดีครับท่านเจ้า เจ้า ป้อหนาน ไหว้สาครับ กิเลสสามตั๋วตี้เป๋นตั๋วสมุน เป๋นทหารของ มันก็คือ ตังอย่างเดียวกั๋นเด้อ ป้อหนานเด้อ ไหว้สาครับ เฮาจะถามป้อหนานนะ ไหว้สาครับ โทสะ โลภะ โลภะ โมหะ ป้อหนานว่า ไหว้สา สามตั๋วนี้อันใดน่ากลัวตี้สุด อ๋อ ท่านพระคุณเจ้า ความหลงนี่น่ากลัวครับ เป๋นอวิชชา แต่ว่าความโกรธนี่มันมีโวย มันเร็วครับ คือมันทำได้ มันเกิดได้เร็วมาก ความโกรธครับ โลภะ ความโลภ ความโลภนี้หายได้จ๊า ท่านพระคุณเจ้า แต่ความหลงนี่น่ากลัวตี้สุด คือมันเป๋นอวิชชาตี้ครอบงำจิตใจ๋ของคนใดแล้ว มันทำหื้อจิตใจ๋นะ มันบ่ได้กอบด้วยคุณงามความดี เพราะเกิดความหลง มีอวิชชาเข้าครอบงำ ท่านเจ้า ก็คือตั๋วโมหะเนี่ยเป๋นตั๋วตี้น่ากลัวตี้สุดเนาะ น่ากลัวตี้สุดครับ ถ้า ท่านพระคุณเจ้า อุปมา เปิ้นฮ้องว่าไฟ ถ้าโทสะเหมือนไฟไหม้แกบ ครับ โลภะเหมือนไฟสุมขอน ไหว้สาครับ โมหะเนี่ย เหมือนไฟตี้มันคุกรุ่นอยู่ตลอดเวลา เนาะ เช่นนั้นครับ พระคุณเจ้า ก็คือโทสะความโกรธนะครับ มันยังสามารถหายได้ ถ้าหื้อก๋านอภัย คนเฮาโกรธกั๋น จะฆ่าจะฟันจะแตงกั๋น อภัยซึ่งกั๋นและกั๋น ขอสุมาเน่อ ขอโต้ษเน่อ บ่ได้ตั้งอกตั้งใจ๋ นะ ขอสุมาเต๊อะ มันก็หายโกรธได้ท่านเจ้า เอาหื้อเป๋น โอ้ เป๋นมิตรกั๋นได้ อย่างกับว่า คนเฮาบางคนนี่ก็มีจริตตี้โกรธง่ายหายเวรเนาะ ปะนะ ครับ เป๋นเช่นนั้นครับ พระคุณเจ้า น่ะ บางคนอย่างน้อยก็ขี้มิ่งครับ มิ่งแต่หายโวย โกรธง่ายหายเร็วเหมือนท่านเจ้าว่า เป๋นคนขี้มิ่งขี้โกรธ ว่าอย่างน้อยก็โกรธ แต่ก็หายโวย แต่มันก็มีโต้ษเหมือนกั๋น ท่านพระคุณเจ้า ไหว้สาครับ จ้ะ มันต้องมีโต้ษหมดละกิเลสนะนะ ครับ ใช่ครับ มันเป๋นรากเหง้าแห่งอกุศลกรรมครับ มันเป๋น โลภะ วงวาน ไฟสุมขอนเนี่ย เฮาก็ลองผ่อว่า โอ้ เฮาจะบ่โลภ เฮาจะบ่โลภ เวลาเปิ้นแจกของว่า เอาไป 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 อี้นะ เปิ้นแจกสตางค์ หื้อ 1,000 ปอก่อ ปอก่อ จะบอกว่าปอนี่บ่มีเนาะ บ่ปอเตื้อ โอ้ ท่านพระคุณเจ้า ถ้าคนมีความโลภนะท่านพระคุณเจ้า ถึงแม้ว่ามันทรัพย์สิ่งของสมบัติจะตกลงมาเหมือนห่าฝน เป๋นเงินเป๋นทองนะครับ มันก็ยังบ่ปอเท่า มันก็ยังบ่ปอตัณหาของคนที่มีความโลภครับ มันยิ่งเอาติ๊กๆ จะมีล้านจะเอาสอง มีสองจะเอาสาม ทั้งๆ ตี้มันเหลือกิ๋นเหลือใจ๊ มันก็ยังมีตัณหา คือความอยากเข้าครอบงำ ความโลภเข้าครอบงำ แล้วมันจึงบ่ปอสำหรับคนตี้บ่มีความพอครับท่านเจ้า เจ้า ป้อน่ะลองมาสังเกตว่าแท้ตี้จริงเนี่ย อย่างกับว่า ถ้าว่าลูกเมียเนี่ย บางคนเนี่ย ถ้าว่าไปต๋ามใจ๋กิเลสเนี่ย มันก็ได้เป๋น 10 เหมือนกั๋นเนาะ เป๋นเช่นนั้นครับท่านพระคุณเจ้า คือความแก่ของคนเฮาเนี่ย มันบั่นทอนสุขภาพ แต่ว่าตัณหาเนี่ยมันบ่แก่ ยิ่งแก่ก็มีตัณหาเยอะเหมือนกั๋น มันจึงบ่ฮู้จักปอ ถึงแม้ว่าร่างก๋ายเฮามันบ่ไหวแล้ว มันทรุดโทรมแล้ว ถามว่าตัณหามันเคยพอก่อ เอาเมียเอาหยังเนี่ย เมื่อแก่ก็ยังมีความต้องก๋าน ทั้งๆ ตี้ร่างก๋ายมันบ่ได้แล้ว มันบ่ไหวแล้วครับ แต่ว่าอย่างท่านเจ้าว่าเนี่ย ยังมีความต้องก๋านทางกามารมณ์ คืออารมณ์ตี้อยากใค่ได้เมีย อยากใค่ได้ความสวยความงาม มันไปฉลองตัณหามันท่านเจ้า เจ้า แม่น แล้วก็ วันนี้ก็บ่เยียะเด้อป้อหนาเด้อ สรุปเลยเนาะ วันนี้บ่ได้อู้กับปี้น้องตางบ้าน ครับ ก็ท่านเจ้าอธิบายได้ชัดเจนและเนื้อหาสาระดีครับ ดีมากๆ ท่านพระคุณเจ้า ตี้หื้อเป๋นคติธรรมคำสอนในก๋านดำเนินชีวิตของคนเฮาครับ เพราะว่าถ้าเฮาตกอยู่ในกิเลสตัณหาครอบงำ มันก็ต้องเวียนว่ายต๋ายเกิดอยู่ มันบ่หลุดพ้นท่านพระคุณเจ้า มันก็จะต้องเวียนว่ายต๋ายเกิดอยู่อย่างอี้ตลอดไป ก็ตกทุกข์ทรมานตลอดไปครับ ขอขอบพระคุณในเมตตาธรรมท่านเจ้า ตี้หื้อน้ำธรรมคำสอน เป๋นคติเป๋นอุทาหรณ์ ได้นำมาประพฤติปฏิบัติสมควรกับอัตภาพก๋ำลังของทุกท่าน ขอบพระคุณกับท่านกัลยาณมิตร กัลยาณธรรมทุกท่าน วันนี้ได้ฟังธรรมะปฏิกั๋น ขอทุกท่านทุกคนได้ถึงธรรม ได้รู้ธรรม ได้บรรลุธรรมไปพร้อมๆ กั๋นครับ ขอขอบพระคุณครับ สวัสดีครับ อนุโมทนาเด้อ โยมป้อโยมแม่ บ่ลืมเด้อ ทำบุญกฐินสามัคคีวันตี้ 10 พฤศจิกา บ่าเดี่ยวนี้ตุ๊เจ้าลำบากใจ๋อย่างนึ่ง ก็คือฝ้าเพดานศาลาพิกุลทอง มันแตกแล้วนกกาแก๋เข้าไป ตุ๊เจ้าว่า เออ จะเอา มันเป๋นชายคาบ่ได้ จะเอาแผ่นเรียบสมาร์ทบอร์ดอะ หื้อ เปิ้นฮ้องว่าซ่อมแซม ก็ใจ๊สตางค์อยู่หลายบาทพอสมควร แต่เฮาผ่อตะกี้มันตกแผ แผ่นสมาร์ทบอร์ดนี่ 90 บาทเนาะ โยมป้อโยมแม่ ท่านใด วันจันทร์ก็จะอู้แหมกำเด้อ วันนี้ขอปั๋นปอนหื้อโยมป้อโยมแม่มีความสุขเหมือนกั๋นเด้อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ พละ กายัง สุขัง พลัง แม่อ๋อย เรารับฟังอยู่เด้อ ปะกั๋น ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวม